안녕하세요. JP 오토미션입니다. 오늘 작업할 차량은 소울 차량이 입고가 되었고요. 이 차량 연식은 2019년식 차량입니다. 이 차량에 장착이 되어 있는 미션은 DCT 건식 미션이 장착이 되어 있습니다. 문제가 발생이 된 이상 증상은 전진 주행이 아예 되지 않는 현상이 발생이 되고 후진기어는 작동됩니다. 전진이 1단에서 아예 RPM만 상승하고 차량이 움직이지 않는 증상이 발생이 되어서 제가 직접 견인을 해온 차량이고요. 문제가 발생이 된 이상 원인은 여러 이상 원인이 있습니다. DCT 미션은 여러 변수들이 있기 때문에 간혹 기아 박스라든지 클러치 액출에다 기아 레버 액출에다 문제로 발생이 되는 경우도 있고요. 거의 대부분은 건식 클러치 이상으로 발생이 되는 경우가 많습니다. 정확한 이상 부위는 미션을 내려서 확인을 해봐야 될 것 같고요. 미션까지 문제가 생기면은 일이 엄청 커지기 때문에 되도록이면은 클러치 이상으로 해결이 됐으면 합니다. 정확한 이상 부위는 미션을 내려봐야지 알 수 있을 것 같습니다. 미션을 내려보고 문제가 있는 부분을 확인을 해서 필요한 부속으로 교체를 해 볼 거고요. 차량 리프팅해서 작업을 시작을 해 보도록 하겠습니다. 소울 차량에 장착이 되어 있는 DCT 미션이고요. 이제 미션 앞부분에 장착이 되어 있는 건식 더블 클러치를 신품으로 교체를 해드릴 거고, 클러치 액출에다는 신품은 부담스럽다고 하셔서 중고 A급 액출에다로 교체를 해드릴 거고요. 브라일도 신품으로 교체를 해 보도록 하겠습니다. 가운데 센터 베어링도 신품으로 교체를 해드릴 거고요. 깔끔하게 작업을 해 보도록 하겠습니다.